สวัสดีค่ะพี่น้อง ตำคนรับบิดค่ะ ตำคนรับบิดกุ้งสด ยั่วๆ ค่ะ บ่แม่นตำหรอกพี่น้อง กึ่งตำค่ะ ตำยำคล้ายๆ กันค่ะ ใส่หอมแดงแขกเด้อค่ะ กุ้งดองน้ำปลาค่ะพี่น้องเบิ่ง กุ้งดองน้ำปลากวน ก็มีน้ำตาล ต้มน้ำตาลปี๊บใส่กับน้ำตามสัดส่วนที่เฮาชอบเนาะค่ะ พี่น้องเบิ่ง ยั่วค่ะ ยำตำ ยำตำในครกเดียวค่ะ เบิ่งกุ้งดองน้ำปลาข่อยพี่น้อง ใสแจ๋ว ขนมจีนก็ต้มไว้ล่ะค่ะ แซ่บล่ะทีนี้ บักนาวก็ใส่ทั้งเปลือกเด้อค่ะพี่น้อง มาพี่น้องมากินนำกันค่ะ พี่น้องเบิ่ง ขนมจีน ค่ะพี่น้อง มาเลยค่ะ สิพากินทีนี้ มากินนำกันนะคะ ผักหลายๆ ข่อยบ่มักรวมกันเด้อพี่น้อง มันเอารวมกันแล้วมันแบบเฮากินบ่หมด มันก็อันนี้เนาะค่ะ เฮาก็ยังได้เก็บไว้ ข่อยก็เลยบ่มักรวมกัน พี่น้อง เฮามาลงมือกันเลยค่ะ สิมาเว้า มาดามน้อยศรี สิมาเว้าให้ฟังนำค่ะ ว่าแม่ใหญ่น้อยศรีเนี่ย สิมาเว้าให้ฟังนำว่า หายไปไสหลายวันจั่งบ่ได้เฮ็ดคลิปลงเด้อค่ะ มาดามน้อยศรี เอ้า สิเว้าไปนำหรือว่าสิกินไปนำ แล้วก็เว้าไปนำเนาะ มันสิบ่เสียเวลา ข่อยจั่งซี้พี่น้อง เว้าให้ฟังก่อนเนาะค่ะ ขออภัยหลายๆ ท่าน เว้าลบไปลบมาค่ะ มาดามน้อยศรี โรงแรมเปิด ร้านอาหารเปิด แล้วก็ยากทำงาน บ่มีเวลาถ่ายคลิปเลยนะคะพี่น้อง ก็เลย มันยากอีหลีค่ะ ว่าสิไปส่องเห็ดอีกก็บ่ได้ไปส่อง สิไปส่องพาลูก สิไปเก็บบักแบก็บ่ได้ไปค่ะพี่น้อง เว้านำความยากเนาะ ตอนนี้ก็ โอ้ย ยากไผยากมันคือว่าอันนี้ มาพี่น้องมากินกันค่ะ แซ่บๆ ค่ะ กุ้งดองน้ำปลากวนนี่ ดองเองเลยค่ะ ต้มน้ำตาลปี๊บก่อนนะคะ ใส่กับน้ำ ตวงปริมาณที่เฮาพอดีค่ะ แล้วก็ยกลงแล้วก็เทน้ำปลา ตวงน้ำปลาใส่ตามถ้วยตวงนะคะพี่น้อง ตามวิธีเฮ็ดค่ะพี่น้อง มากินกันเลยค่ะ กินเลยเนาะค่ะ บักนาว เปลือกบักนาวพี่น้อง ผักกาดหินฝรั่งก็แซ่บๆ เลยพี่น้อง มันฉุนดีกว่า ข้าวปุ้นเหนียวติดกัน ต้มไว้ละ ขึ้นไปตึกใหญ่ค่ะ แขกเขามาพัก ตัดดอกไม้ไปแจกัน ไปวางโต๊ะให้เขาเบิ่ง พี่น้อง แต่ก่อนผักเข็นใบหยิกมันสิอ่อนๆ เนาะค่ะ กินกับอันนี้มันสิเข้ากันคักค่ะ แต่ว่ามันจะเป็นแข็งๆ เป็นแข็งๆ เลยเส้นข้าวปุ้นพี่น้องเอ้ย กินมือทั้งกินหยังเด้อบัด ทยอย โอ้ย ผม เส้นข้าวปุ้นยับออกแล้วพี่น้องเนาะ เนื้อหมูก็มันเป็นหยาบๆ ทั้งบัด